സ്വാമിയേ ശരണമയ്യപ്പ. என்ன ஃபங்க்ஷன்? தீப கல்யாணம். என்னத்துல தெரியாதா? ஷாக்கா பாக்குறீங்க? எங்க போறீங்க? கல்யாணத்துக்கு வரீங்க? ಕಲ್ಯಾಣ ರವಾನೆ ಕೊಪ್ರಾಟಿಯರನೆ, ಕಲ್ಯಾಣ ರವಾನೆ ಕೊಪ್ರಾಟಿಯರನೆ, ಕೊತ್ತಾರಿ ಚೋರುನ್ನ ಸೀರ ಸೀರುಡ್ತಿ ಬಂದು ಮಗಳೇ ಮಗರಾಸಿ ನೀ ಬೆತ್ತಡ್ತ ಮಗಳೇ ಮಂಗಲ್ಯೋ ಸೀರ ಸೀರುಡ್ತಿ ಮಂಗಲ മുത്തേ എന്നോടടക്കം തേരക്കുന്നേ, മുത്തേ എന്നോടടക്കം തേരക്കുന്നേ. ഇത് വിധിയാണ് തിരക്കണ ഈ പടരണ അടിമുടിയാകെ ഹാജലകണ പടപടപ്പെട്ട വാകളറണ തലവിധിയാനെ കണ്ണുളയണ തിരകിറങ്ങണ പൊന്നീച്ച പറക്കണ മേലെ ധാരണ ഇത് പണികളത് കരണ കാരണം ഇത് അവിതുകമാനെ മാറരുതേ വാഴരുതേ വാക്കലിനായി ഒരുക്കരുതേ ചന്ദ്രനേ സുന്ദരനേ ചേലിലൊരുക്കി ഇറക്കരുതേ. കല്യാണ തലേന്ന് ചമ്പാലം രാകുന്നേ, കല്യാണ തലേന്ന് ചമ്പാലം രാകുന്നേ. ചുള്ളിപ്പൂ മുല്ലപ്പൂ കൊട്ടെ പെറുക്കുന്നേ, ചുള്ളിപ്പൂ മുല്ലപ്പൂ കൊട്ടെ പെറുക്കുന്നേ. കണ്ടോരും പോന്നോരും ചേണിക്കാതെ കൂടുന്നേ, കണ്ടോരും പോന്നോരും ചേണിക്കാതെ കൂടുന്നേ. മൂത്തോര് വന്ദീമെ താളം പെരുക്കുന്നേ, മൂത്തോര് വന്ദീമെ താളം പെരുക്കുന്നേ. ஹலோ, ரொம்ப மிஸ் பண்ணுறோம் உன்னை. தீபா வந்தோடனே எங்களெல்லாம் மறந்துடுவேன். இனி எங்களை சுற்றிட்டு எங்கேயும் கூப்பிட்டு போக மாட்டேன் போல. ஆமாம். அப்புறம் எங்களை எப்போவுமே நல்லா பார்த்துக்கோ. எதுக்கு இதுக்கப்புறம் பார்க்கணும்? உன்னை பார்க்கணும் எங்களை நான் சொன்னேன். அப்போ ஐஸ்கிரீம் வாங்கி கூடுறா. சாக்லேட் டைரி மில்க் எப்போவுமே எனக்கு வாங்கி மறந்துடாத. நாங்கள் எப்போ வந்தாலும் எங்களுக்கு டைரி மில்க் எல்லாம் வாங்கி தரணும். அப்புறம் கல்யாணம் முடிஞ்சோடனே அப்படியே ஓடிடக்கூடாது, எங்க கூட ஜாலி பண்ணணும். ஹாப்பி மேரிட் லைஃப் தீப்ஸ். ஹாப்பி மேரிட் லைஃப் தீபோனா. லவ் யூ. Happy married Deepu, love you, kiss you, welcome Deepa my, be happy ever, all the best. കല്യാണ രവാനെ കൊപ്രാ